హాయ్ వ్యూవర్స్. వాలీబాల్ అనేది మన దేశంలో చాలామందికి ఇష్టమైన ఆట. గ్రామీణ ప్రాంతాల నుండి పట్టణాల వరకు, స్కూల్ గ్రౌండ్స్ నుంచి స్టేడియంల వరకు ఎక్కడ చూసినా వాలీబాల్ ఆడేవాళ్ళు ఎక్కువగా కనిపిస్తారు. చాలా రోజుల తర్వాత ఆదివారం కదా ఈరోజు వాలీబాల్ ఆడాను. కాలేజ్ డేస్ తర్వాత మరలా ఇప్పుడే ప్రాక్టీస్ మొదలుపెట్టాను. పర్వాలేదు కానీ ఇంకా బాగా ఆడాలి. సంవత్సరాలు దాటిన ఆట మాత్రం అలానే ఉందనుకుంటున్నా. చూసి చెప్పండి. జస్ట్ ఇది ప్రాక్టీస్ ట్రైలర్ మాత్రమే.